엄마들 베베추피 왔어요. 귀여운 우리 아가를 닮은 베베추피로 첫 생활동화를 들여보는 건 어떠세요? 찢어질 걱정 없는 튼튼한 보도북에 콩기름 인쇄로 입에 넣어도 안전하고 당기고 돌리고 밀고 왔다 갔다 조장 요소가 너무 부드러워 아기들도 하기 딱이에요. 플랫북은 천으로 이루어져서 찢어질 걱정 없이 소근육 발달까지. 이야기 책은 가족과 함께하는 순간들을 담았는데 처음으로 넘어져도 보고 처음으로 바다도 놀러 가고 첫 생일 첫 크리스마스 보면 가슴이 따뜻해져요. 베베추피 그림책에는 단어가 들어있으니 콕콕 집으며 아기랑 이야기하기 좋았어요. 제가 낙권 골라 담기로 준비했으니 원하시는 주제로 쏙쏙 골라가세요. 같이 보실 분들은 댓글에 알림!